여보 나 왔어. 뭐야 왜 그래? 일이야? 아니 응. 오랜만에 도배좀 키려고 했는데 응. 전선이 끊어져 있잖아. 전선이? 너가 좀 붙여봐. 아 나? 내가? 나 지금 방금 퇴근해서 금방 씻고 오고. 용돈 인장. 아 잠깐만 공구 어디 있는데? 갓. 가위. 마지막이다 진짜. 여보 나 끝났어. 야 우리 사이도 멀어지고 싶냐? 왜 그렇게 힘들게 해? 알파오가 있는데 그냥 자르고 넣고 꾹 집으면 끝! 뭐야 왜 이렇게 간단해? 간단하지? 전선을 간단히 잇는 방법 알파오.